ผู้ฟังเอ๋ย คำโบราณเพิ่นตั้งตกแต่งเนาะคำสอน ไว้เป็นอุทาหรณ์เรื่องจ่ายเงินทองใส่ ยามเฮาหามาได้น้อยหรือหลายก็ตามอย่า ใช้ประโยชน์ให้เข้าท่า แบ่งสี่กองถ้วนๆ เสมอล้วนดอกท่อกัน ส่วนหนึ่งนั้นใช้หนี้เก่าของตน ที่สั่งสมมาโดน หมู่คนได้จ่าเว้า นั่นคือแทนคุณเจ้าสองเขือพ่อกับแม่ ผู้เพิ่นตัดสายแห่ ได้เงินมาให้ฟ้าวใช้ ให้ทำไว้ดอกทั่วเมือง ให้ฟ้าวเตื้องใจต่ออย่ารอหลาย เฒ่าสองคนบ่ทันตาย ลูกต้องหมายสนองใส่ คันเพิ่นตายโบราณให้ทำทานอธิษฐานส่ง อานิสงส์อุทิศให้ สิพอได้ดอกแบ่งเบา หนี้หมู่เจ้ากะสิผ่อนผันลง อย่าเมาหลงละเริงหมุน บ่แทนบุญคุณทาน ขอให้ปันเอามาใช้เด้อปัจจัยส่วนที่หนึ่ง นั่นคือผันผ่อนหนี้ แนวนี้สิบ่เปลือง ส่วนที่สองแบ่งไว้เลี้ยงงูเห่าเนาะเผ่าพิษ คือภรรยาบุตรตามิตร มิ่งสหายเนาะหลายร้อย สิมีหลายหรือน้อย ส่วนที่สองก็ต้องแบ่ง ภรรยาที่ได้แต่ง เปรียบเสมือนเห่าห้อม โบราณเฒ่าเล่าขยาย ส่วนที่สามแบ่งไว้ ถิ่มลงใส่เนาะหุบเหว สำหรับโตเจ้าของเอง สิจ่ายกินเนาะสินจ้าง คำว่าเหวโบราณอ้าง ติต่างหมายถึงปาก ยากครอบเหวป่องน้อย ขนเข้าใส่บ่เต็มผู้ฟังเอ๋ย เค็มหรือส้ม คาวหวานบ่ได้จ่มเป็นแล้ว เหวฮูหลมกำปั้น สองข้างนั่นแม่นหลืบหิน เพิ่นว่าตามใจลิ้น ท้องสิแตกเป็นตาพาม ตามใจกาม ทุกข์สิแว่มาตอง นี่แม่นของโบราณเว้า จดจำเอาให้ถ้วนที ส่วนสุดท้ายข้อที่สี่ ให้ฝังดินเสื่องไว้ ยามขัดสนทุกข์ยากไร้ สิพอได้ดอกจ่ายกิน สิบ่สูญเสียสิ้นเสียดอกหรือผล แม่นสิฝังโดนๆ ดอกผลบ่บกพร่อง สาธุชนเฮาต้องทำทานประกอบก่อ ต่อพระสงฆ์สังฆเถรเณรหนุ่มน้อย สิพอต่อยดอกตื่มบุญ รุ่นต่อรุ่นประกอบเหตุดังเดียวเด้อ บุญสินำแลเหลียว ประกอบกรรมกุศลไว้ ทานที่เฮาถวายให้ยามตายไปได้คิดต่อ เป็นเสบียงให้แม่พ่อ เมือสวรรค์เป็นที่แล้ว เวียงแก้วข่วงวิมาน นี่ละท่าน หลานได้แต่งผญาทาน สี่ประการสมบัติ ให้แบ่งจัดตามนี้ สิมีได้ฮุ่งเจริญสันแล้ว